자 다음 곡. 아 저네요. 허클베리 피. 저 마이크 스탠드 한번 혹시 주실 수 있으면. 네. 사실 이게 추워갖고 오늘 좀 더 신나는 노래 했어야 되는데 비긴 어게인이라고 약간 폼 잡는 노래 준비해갖고. 보통 그렇죠. 얼마나 아름다운 공간에 아름다운 프로그램 아닙니까? 저희 뭐 비긴 어게인 또 우리 아름다운 프로니까요. 그렇죠. 네, 했습니다. 저도 제가 뭐 솔로로도 활동하고 있지만 그 소울피쉬라는 프로듀서랑 같이 피노다인이라는 팀으로 냈던 노래고 이 노래에 피처링 해주신 분이 제가 어렸을 때부터 너무너무 좋아하던 저의 아이돌 같던 우상의 패닉의 이적 형님을 이 노래에서 드디어 제가 피처링으로 모시게 돼서 저의 허클베리 피로서의 그리고 인간 박상혁으로서의 꿈이 이루어지는 그런 순간이었다 뭐 그렇게 말씀드릴 수가 있겠습니다. 한번 들어보시고요. 오늘 참 이 공간이랑 어울리는 노래라고 생각이 듭니다. 여기 지금 거의 우주 같잖아요. 약간 인터스텔라 분위기도 나지 않나요 여기? 우리 또 청과 좋아하잖아요 또. 청과 딸기 좋아합니다 저는. 이렇게 또 TMI를 예, 들려드리도록 하겠습니다. 이어폰을 귀에 꽂으면 눈앞에 펼쳐지던 우주 크게 하는 수놓은 별들의 성장 과정을 유추 그 크고 작은 폭발 서로 간의 충돌 모든 과정이 빚어낸 이야기들의 매일 중독하나 폭발 충돌 모두 경험해 본 저 별들에 비해 내 삶은 조금 평범해 보여 딱히 무난 구석 없이 완만한 굴곡뿐 벼랑 위에서 추는 춤 내겐 로망 도는 꿈 고난과 역경을 뚫고 탄생하는 랩스터 그릇처럼 되고 싶어도 좀 반듯한 내 책상 시련을 논하기에 너무 따뜻한 저 외상 아무 일도 일어나지 않은 나의 세상 벽에다 불만이던 그 시절의 날 닮은 그대로 위해 살짝 나눠볼까 해 내 삶을 자 Here's a little story that must be told 이 노래를 통해서 함께 들여다볼 수 있어 이야기는 지금도 진행 중이지 여전히 과정에서 생긴 충돌에 대한 경험이 두 분을 엄마 아빠로 만들었지 영원히 무수히 겪으셨을 아픔 또 시행착오 막연함 속에서 억지로 용기를 쥐어짜고 과정에서 든 상처는 물려주지 말자고 가 태어난 날 보며 다짐하셨겠지 아마도 항상 미소만 보여주셨던 두 분 그 미소가 내 삶의 온도를 유지해준 그늘 너무 덥지도 춥지도 않았던 지난 날 그들이 온몸으로 막아주셨을 그 비바람 Family Unity요 내가 랩을 할 수 있는 건 바로 부모님의 보살핌 덕분이지요 그럼에도 딱히 못한 구석 없던 나의 굴곡이 맘에 들지 않았고 불만이었어 줄곧 이런 평탄하기만 한 나의 삶이 누군가에게요 빛나는 별처럼 보일 수 있을까 해대요 많이 고민했고 망설였던 나 허나이제요 나 역시 빛이 나고 있음을 잘 알게요 나를 담은 너에게 전해주고 싶어 이 노래 우리 모두 빛나는 별로 태어난 결 애초에 남들이 위해 좀 자꾸 빛이 나지 않더라도 누군가는 반드시 널 발견하고 말 거라고 내가 우주의 구성원임에 감사해 나의 완만함을 지켜줘 그 모두를 사랑해 내 우주가 지금 그 나를 지켜준 것처럼 이 노래가 너의 귀에 우주처럼 펼쳐졌으면 해 왜 우리는 저 멀리 하늘 위 반짝이는 별들만을 동경하는 왜 우리는 뜨겁게 빛나는 먼한 언덕을 덩이들만 꿈꾸는가 정말 아무 의미 없을 것만 같아 보이니 작은 돌멩이를 두 손가락 들어
아름다운 평범함을 잊는가. 감사합니다. 유니버스라는 노래에서 얘기했듯이 여러분들 남들에 비해서 조금 작고 좀 평범하다고 생각이 돼도 예, 그것들조차 누군가는 다 발견할 수밖에 없는 별이니까요. 예, 여러분들 너무 자신의 평범함에 대해서 막 비관하거나 그렇게 생각하지 않으셨으면 좋겠습니다. 다시 한번 추운데 와주셔서 진심으로 감사합니다. 아유 진지한 얘기를 멋있네요. 좋은 말이었습니다. 네, 좋은 말씀이었습니다. 아멘.